কা ন କଳା ସଂସ୍କୃତି ସାହିତ୍ୟ ଇତ୍ୟାଦିରେ ସମୃଦ୍ଧିଶୀଳ ହେଉଛି ଏହି ପ୍ରଦେଶ ଓଡ଼ିଶା ଏହି ଓଡ଼ିଶା ପ୍ରଦେଶ ପୁଣି ଜନ୍ମ ଦେଇଛି ଅନେକ ମହାପୁରୁଷଙ୍କୁ ବିଭିନ୍ନ କ୍ଷେତ୍ରରେ ଓଡ଼ିଆ ସନ୍ତାନଗଣ ସୁନାମ ଅର୍ଜନ କରିଛନ୍ତି ତେବେ ସେହିଭଳି ଓଡ଼ିଆ ଜାତିର ବୀର ସନ୍ତାନମାନଙ୍କ ଓଡ଼ିଆ ଜାତିର ଗର୍ବ ଗୌରବର ପ୍ରତୀକ ସେହି ଓଡ଼ିଆ ପୁଅମାନଙ୍କ ଜୀବନ ଗାଥାକୁ ନେଇ ସେମାନଙ୍କର ଜୀବନୀକୁ ନେଇ ଆମେ ପ୍ରସ୍ତୁତ କରୁଛୁ ପୁଣି ଏକ ନୂଆ କାର୍ଯ୍ୟକ୍ରମ ଯାହାର ନାମ ହେଉଛି ଏ ମାଟିର ରତ୍ନ ତେବେ ଆଜି ହେଉଛି ଏ ମାଟିର ରତ୍ନ କାର୍ଯ୍ୟକ୍ରମର ପ୍ରଥମ ଭିଡ଼ିଓ ଏବଂ ଆଜି ଆମେ ନେଇଆସିଛୁ ଆଦିକବି ସାରଳା ଦାସଙ୍କ ବିଷୟରେ ଏ ମାଟିର ମହାକବି ସାରଳା ଦାସ ଓଡ଼ିଆ ସାହିତ୍ୟର ଆଦିକବି ସାରଳା ଦାସ ପ୍ରଥମ ମହାକାବ୍ୟ ମହାଗ୍ରନ୍ଥ ମହାଭାରତର ସ୍ରଷ୍ଟା ସେହି ଆଦିକବି ସାରଳା ଦାସ ତେବେ ସାରଳା ଦାସଙ୍କ ଜୀବନୀ ବିଷୟରେ ସମସ୍ତଙ୍କୁ କିଛି ନା କିଛି ନିଶ୍ଚୟ ଜଣାଥିବ ତଥାପି ଆଜି ମୁଁ ସାରଳା ଦାସଙ୍କ ଜୀବନର ବିଭିନ୍ନ ଦିଗ ଉପରେ ଆଲୋଚନା କରିବାକୁ ଯାଉଛି ପ୍ରଥମେ ବିଚାର କରିବା ସାରଳା ଦାସଙ୍କ ସମୟ ଉପରେ ତାଙ୍କ କାଳ ନିରୂପଣ କରିବା କ୍ଷେତ୍ରରେ ବିଶେଷ ଅସୁବିଧା ହୋଇନଥାଏ କାହିଁକିନା ସେ ତାଙ୍କ ଗ୍ରନ୍ଥ ମହାଭାରତରେ ପ୍ରମାଣ ଦେଇଛନ୍ତି ଯେ ସେ ହେଉଛନ୍ତି କପିଲେନ୍ଦ୍ର ଦେବଙ୍କ ସମସାମୟକ ସମ୍ପୂର୍ଣ୍ଣ ସଠିକ ରୂପରେ ମସିହା ଜଣାନଗଲେ ମଧ୍ୟ ଏତିକି ଜାଣିହୁଏ ଯେ ସାରଳା ଦାସ ହେଉଛନ୍ତି କପିଲେନ୍ଦ୍ର ଦେବଙ୍କ ସମସାମୟିକ ଏବଂ କପିଲେନ୍ଦ୍ର ଦେବଙ୍କ ରାଜତ୍ୱ କାଳରେ ହିଁ ସେ ମହାଭାରତ ଗ୍ରନ୍ଥ ରଚନା କରିଥିବାର ପ୍ରମାଣ ମିଳିଥାଏ ଦିଗ୍ବିଜୟୀ ରାଜା କପିଳେନ୍ଦ୍ର ଦେବ ଖ୍ରୀଷ୍ଟୀୟ ଚଉଦଶହ ପଇଁତିରିଶରୁ ଖ୍ରୀଷ୍ଟୀୟ ଚଉଦଶହ ପର୍ଯ୍ୟନ୍ତ ଉତ୍କଳର ସିଂହାସନ ଅଳଙ୍କୃତ କରିଥିଲେ ଏବଂ ସେହି ସମୟ ମଧ୍ୟରେ ହିଁ କପିଳେନ୍ଦ୍ର ଦେବଙ୍କ ରାଜତ୍ୱ କାଳ ମଧ୍ୟରେ ହିଁ ସାରଳା ଦାସ ମହାଗ୍ରନ୍ଥ ମହାଭାରତ ରଚନା କରିଥିଲେ ଆଦିକବି ସାରଳା ଦାସ ମହାଭାରତର ଆଦି ପର୍ବରେ ଏହାର ପ୍ରମାଣ ଦେଇ ଲେଖିଛନ୍ତି ପ୍ରଣୀପତି ଖଟେଇ କପିଲେନ୍ଦ୍ର ନାମେ ରାଜା ତେତିଶ କୋଟି ଦେବେ ଚରଣେ ଯା ରୂଜା প্ৰণীপতিয়ে খটই কপিলে তেতিশ কোটি দেৱ চৰণে যাৰ পূজা কলিকা ধন কু ভে কোটি পূজা কলিকা ধন কু ভোগে কোটি পূজা প্ৰণমিতে খৰ ৰাজা এতিয়া স্পষ্টভাৱে জাণি যে মহাভাৰত ৰচনা কৰিবা ছিল মহান দ্বিগবিজয়ী কপিন্দ্ৰ দেৱ ମହାଭାରତ ରଚନା କରିବା ସମୟରେ ଆଦିକବି ସାରଳା ଦାସ ଯେ ଅଳ୍ପ ବୟସର ହୋଇଥିଲେ ତାହା ମଧ୍ୟ ସେ ମଧ୍ୟ ପର୍ବରେ ଉଲ୍ଲେଖ କରିଛନ୍ତି କବିଙ୍କ ଭାଷାରେ ଶିଶୁ ବୁଦ୍ଧି ମୋହର ବୟସ ଅଳପଟି ଅର୍ଥାତ ତାଙ୍କ ବୟସ ଅଳ୍ପ ହୋଇଥିଲା ବୋଲି ସେ ଉଲ୍ଲେଖ କରିଛନ୍ତି ଏହା ତ ଗଲା ସମୟର କଥା କାଳ ନିରୂପଣର କଥା ଆମେ ଜାଣିପାରିଲେ ଯେ କପିଳେନ୍ଦ୍ର ଦେବଙ୍କ ସମସାମୟିକ ଥିଲେ ଆଦିକବି ସାରଳା ଦାସ তে আদিক সারলা দাস জন্মস্থানক বিশেষ দ্বন্দ্ব না জন্মস্থান উপরে এলোচনা করা কেক সূত্রর জনা পড়ে যে সারলা দাস জাতির শুদ্রে এবং তা কুড়জ্ঞা লা পড়ি তা প্রথম নাম সিদ্ধেশ্বর পরিড়া কথা জা পড়ে এবং তা বড় ভাই নাম লা পরশুরাম তো সব বিভিন্ন সূত্রর জনা পড়ায় কবি নিজে উল্লেখ করেছেন যে জঙ্খেরপপপুর বা আধুনিক ঝঙ্ তা জন্মস্থান সেই জঙ্ক্ষেরপুরে বা ঝঙ্কড় গ্রামের সে জন্ম লাভ করে সেই ঝঙ্কড় গ্রামটি কটক ঠার তাইল দূরের অবস্থিত এবে মধ্যে সেই ঝঙ্কড় গ্রাম অর্খেরপুর তেমন কবিখনী মধ্য এর প্রমাণ মিলে মহাভারতর বিট পর্বরে সে উল্লেখ করছেন জম্বুদ্বীপ ভূতখণ্ড মণ্ডল ওড্র রাষ্ট্র ଭୁବନ ଯାଜନଗର ପୂର୍ବ ଦିଗ ମହୋଦଧି ତଟ ଶ୍ଵେତବାହି ନୀଳସୁନ୍ଦର ଗିରି ମଧ୍ୟ ସ୍ଥାନେ ମହେନ୍ଦ୍ର ଚନ୍ଦ୍ରଭାଗା କୋଣାର୍କ ଐଶାନେ ସେପୁର ବାସ ଯିରପୁର ବାସିନେ ଗିରି ଯାର ଆଜ୍ଞାରେ ତହିଁରେ ମୁହିଁ ଜନମେ ଆଉଥରେ ମୁଁ ପଢ଼ି ଦେଉଛି ଜମ୍ବୁ ଦ୍ୱୀପ ଭୂତଖଣ୍ଡ ମଣ୍ଡଳ ଓଡ୍ର ରାଷ୍ଟ୍ର ଭୁବନ ଯାଜନଗର ପୂର୍ବ ଦିଗ ମହୋଦଧି ତଟ ଶ୍ଵେତବାହି ନୀଳସୁନ୍ଦରଗିରି ମଧ୍ୟ ସ୍ଥାନେ ମହେନ୍ଦ୍ର ଚନ୍ଦ୍ରଭାଗା କୋଣାର୍କ ଐଶାନେ ସେପୁର ବାସ ଯିର ପୁର ବାସିନୀ ଗିରିଜାର ଆଜ୍ଞାରେ ତୋହିଁରେ ମୁହିଁ ଜନମୀ ଏହା ତ ମହାଭାରତରେ କହିଥିଲେ ପୁଣି ବିଲଙ୍କା ରାମାୟଣରେ ମଧ୍ୟ ସେ ନିଜର ଜନ୍ମସ୍ଥାନ ଉପରେ ଉଲ୍ଲେଖ କରିଛନ୍ତି ଯଥା ଝଙ୍କଡ଼ ଗ୍ରାମରେ ମୋର ଅଟଇ ବସତି ଝଙ୍କଡ଼ ଗ୍ରାମରେ ମୋର ଅଟଇ ବସତି ମୂର୍ଖଙ୍କ ଗୋଷ୍ଠୀରେ ସଦା ଗଲା ଦିନ ରାତି ଝଙ୍କଡ଼ ଗ୍ରାମରେ ମୋର ଅଟେଇ ବସତି ମୂର୍ଖଙ୍କ ଗୋଷ୍ଠୀରେ ସଦା ଗଲା ଦିନ ରାତି ତ ତାଙ୍କ କୃତିଗୁଡ଼ିକ ମଧ୍ୟରେ ସେ ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ପ୍ରମାଣ ଦେଇଛନ୍ତି ଯେ আধুনিক ঝংকড় বা সেই সময়ৰ যুৰে জন্ম লাভ কৰিলে সবুঠু বড় কথা হেৰি সেই যংশীৰপুৰ বা ঝংকড়ৰ স্থান নিৰূপণ বা ভৌগোলিক দৃষ্টি নিৰূপণেৰে সঠিক ৰূপে ব্যৱহাৰ কৰি ভূগোল দৃষ্টিৰু যোন দিগ বা যাতে বৰ্ণনা কৰি সঠিক ৰূপে বৰ্ণিত হৈছিল মানে সম্পূৰ্ণ ৰূপে প্ৰমাণ মিলি থাকে যে আধুনিক ঝংকড় বা সেই সময়ৰ যি সাৰ দাস জন্মস্থান ତାପରେ ତୃତୀୟ ପ୍ରସଙ୍ଗ ଆଜିର ସାରଳା ଦାସ ମୂର୍ଖ ଥିଲେ ନା ପଣ୍ଡିତ ଥିଲେ ଏହା ଗୋଟିଏ ବଡ଼ ପ୍ରଶ୍ନ ଅନେକ ସମାଲୋଚକ ଏହା ଉପରେ ଅନେକ ମତ ମଧ୍ୟ ଦେଇଛନ୍ତି ଆଦିକବି ସାରଳା ଦାସ ନିଜେ ଅନେକ କ୍ଷେତ୍ରରେ ନିଜକୁ ମହାମୂର୍ଖ ଅଜ୍ଞାନ ବୋଲି ପ୍ରମାଣ ଦେଇଛନ୍ତି ଅର୍ଥାତ ଉଲ୍ଲେଖ କରିଛନ୍ତି ନିଜକୁ ସେ ମୂର୍ଖ ବୋଲି ଅଭିହିତ କରିଛନ୍ତି ଅଜ୍ଞାନ ବୋଲି ଅଭିହିତ କରିଛନ୍ତି ପ୍ରଥମେ ଦେଖିବା ସେ କିଭଳି ଭାବେ କେଉଁ କେଉଁଠାରେ ଏହିପରି ଦୃଷ୍ଟାନ୍ତ ଦେଇଛନ୍ତି মহভাৰতৰৰু জ্ঞান জন্মৰু মূৰুখ মুান তু যিখন জন্মৰু মূৰ্খ মু শাস্ত্ৰ জ্ঞান তু যাহ কু মু তাহ লিখন অৰ্থাৎ এঠাইলৈ কহাচ মূৰ্খ তৰ কোন শাস্ত্ৰ জ্ঞান নাহ কেৱল দেৱী সাৰ যাহ কহ ଦେବୀ ସାରଳାଙ୍କ ଆଜ୍ଞାରେ ବା ଦେବୀ ସାରଳା ତାଙ୍କୁ ଯାହା କହୁଛନ୍ତି ସେ ତାହା ଉଲ୍ଲେଖ କରୁଛନ୍ତି ନିଜର କିଛି ଜ୍ଞାନ ନାହିଁ ଏହା ସେ ନିଜେ ସ୍ୱୀକାର କରିଛନ୍ତି ପୁଣି ସେ କହିଛନ୍ତି ନ ପଢିଲି ଶାସ୍ତ୍ରବାଦୀ ନ ପଢିଲି ଅକ୍ଷର ମୁଁ ନୁହେଁ ଶାସ୍ତ୍ରବାଦୀ ପଣ୍ଡିତଙ୍କ ସଙ୍ଗେ ବସି ନ କଲି ସମାଧି କୁସ୍ଥାନେ ବସିଲି ନ ବସିଲି ବିପ୍ର ଗୋଷ୍ଠୀ ଶିଶୁ ବୁଦ୍ଧି ମୋହର ବୟସ ଅଳପଟେ অর্থাৎ কবি পুন্ বেশি পড়ি না শাস্ত্র জ্ঞান না হচ্ছে অজ্ঞান অর্থাৎ সে নিজক অজ্ঞান নিজকু কিছু জাঁ না বলে অনেক স্থলে উল্লেখ করেছেন এবং স্বীকার করেছেন যে দেবী সারা যাচ্ছেন তাহা সে গ্রন্থ আকারের উল্লেখ করেছেন কবি কত পড়িদি কবি মূর্খ লে গ্রহণ করে ন ঠিক হব কি যদি কবি নিজে কৈদে মোৰ মহখ মোৰ অজ্ঞান মোৰ শাস্ত্ৰ মোৰ কিছু জ্ঞান নাহ আমি গ্ৰহণ কৰি নেবা কি কবি প্ৰকৃতিৰে মূৰ্খ ঠাই বুলি মত দেখা কিন্তু মু পঢ়ি অনেক সমালোচক আমি এঠাৰে চাৰলা দাস দেৱী কৃপা কলে চাৰী কৰুণাৰে সেই গ্ৰন্থ ৰচনা কলে ঠিক কথা মানে মহাভাৰত ভৰি মহ নুহে যদি জে মাভাৰত ভৰি মহ পাৰিছে তাৰপিছত দৈৱিক ৰূপা তাৰ উপৰি নিশ্চয় অহা আমাক গ্ৰহণ কৰিবক কিন্তু সাৰ দাস যে মূৰ্খ ঠিক অজ্ঞান ঠিক বোধে স্বীকাৰ কৰা স্পষ্টভাৱে জনা পৰে যে চাৰলা দাস সংস্কৃত উভয় ভাষাৰে মহাজ্ঞানী ঠয় ভাষাৰে বিচাৰদে ଉଭୟ ଭାଷାରେ ତାଙ୍କର ଅଗାଧ ପାଣ୍ଡିତ୍ୟ ଥିଲା ସେ ସଂସ୍କୃତ ମହାଭାରତ ପଢ଼ିଛନ୍ତି ବୁଝିଛନ୍ତି ତାହା ତାଙ୍କ ହୃଦୟକୁ ଆକୃଷ୍ଟ କରିଛି ତାପରେ ଯାଇ ସେ ଓଡ଼ିଆରେ ମହାଭାରତ ରଚନା କରିଛନ୍ତି ସଂସ୍କୃତ ମହାଭାରତର କୋଣ କୋଣ ସେ ବୁଝିଛନ୍ତି ସଂସ୍କୃତ ମହାଭାରତକୁ ସେ ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ବୁଝିଛନ୍ତି ତା'ପରେ ଯାଇ ଓଡ଼ିଆ ମହାଭାରତ ରଚନା କରିଛନ୍ତି ତେବେ ଜଣେ ମହାମୂର୍ଖ ହୋଇକି ସଂସ୍କୃତ ମହାଭାରତ କିଭଳି ଭାବେ ପଢ଼ିପାରେ ତାପରେ ଆଉ ଗୋଟିଏ କଥା ସାରଳା ଦାସଙ୍କ ସମୟରେ ବ୍ରାହ୍ମଣୀୟବାଦର ବିଶେଷ ପ୍ରଭାବ ଥିଲା ব্রাহ্মণ মান প্রভুত্ব এবং ব্রাণ মানে বিশেষ ভাবে চাহু ন গ্রন্থ রচনা করু বল বা কৌশৃ সূদ্র এডে মহান গ্রন্থ রচনা করু বলে ব্রামণ মানে চাহু নাই আব তা সে তাৎসল্য করলে তেম ব্রাণ মান কুদৃষ্টি বঞ্চয় ব্রাহ্মণ মান কোপর নিজক বঞ্চয় সারলা দাস নিজক মূর্খ বলে অভিহিত করে এবং দেবী সারা লেখি লিখি ମାନେ ବ୍ରାହ୍ମଣ ମାନେ ଯଦି କୋପ କରିବେ ତ କରିବେ କାହାକୁ ସାରଳା ଦାସଙ୍କୁ କୋପ କରିବେ ନା ଦେବୀ ସାରଳାଙ୍କୁ କୋପ କରିବେ ତେଣୁ ବ୍ରାହ୍ମଣ ମାନଙ୍କୁ କୋପରୁ ବଞ୍ଚିବା ପାଇଁ ମଧ୍ୟ ସାରଳା ଦାସ ଏହିଭଳି ନିଜକୁ ମହାମୂର୍ଖ ବୋଲି ଅଭିହିତ କରିଥାଇ ପାରନ୍ତି ତେବେ ସମ୍ପୂର୍ଣ୍ଣ ପ୍ରମାଣ ତ ନାହିଁ ଅନେକ ସମାଲୋଚକ ଅନେକ କଥା କହିଛନ୍ତି ତେବେ ଆମେ ଏହା ହିଁ ଏତିକି ହିଁ ଭାବିପାରିବା ତାପରେ ଆଉ ଗୋଟେ କଥା ପାଠକ ତଥା ସାଧାରଣ ଜନତାଙ୍କ ଶ୍ରଦ୍ଧା ଭାଜନ ହେବା ପାଇଁ ମଧ୍ୟ କବି ନିଜକୁ ଏହିଭଳି ଭାବେ ଅଭିହିତ କରିଥାଇ ପାରନ୍ତି কেৱল চাৰলা দাস কাকি অনেক প্ৰাচীন কবি নিজক মূৰ্খ অ জ্ঞান বুলি অভিহিত কৰি অতি দ্বাৰা সাধাৰণ পাঠক শ্ৰদ্ধা ভাজন হৈ পাৰিম তেচু কথা ইয়াৰ ভিতৰত অ উ্কৃতিক সম্পূৰ্ণ ঠিক বুলি পাৰিবি নাহ বা আমি কোনবি ঠিক বুলি গ্ৰহণ কৰি পাৰিবা নহয় চাৰা দাস কাহি নিজক মূৰ্খ কৈছে প্ৰকৃতৰে মূৰ্খ ঠাই মহানী ঠিক তাহে কিছু সঠিকভাৱে কৈ পাৰিবা নাহে পরবর্তী পর্যায়ে কবি সারা দাস জীবনী রুঠার বিস্ময়কর প্রসঙ্গ হচ্ছে তাঁর জাত সে জাত আপন মানে থমনেল দেখ সে লিখিদি সারলা দাস অবতার তাহা তা জাতি স্মরত্বর কথা তবে তাহা এবার বিচার করা কবি সারা দাস নিজের পূর্ব জন্ম জাঁপারুলে তা কৃতি মধ্যে অনেক স্থানরে নিজ পূর্জন্ম প্রসঙ্গ সে উল্লেখ করেছেন তাহলে হেসরত্ব এই ভৰি শক্তি বহুত কম লোকৰ থাকে বহুত কম ব্যক্তি পৃথিৱীৰে জাতিস্মৰ হৈ পাৰতে আদিক শাৰ দাসে জাতিস্মৰ ঠিক কৈছে নিজৰ পূৰ্বজন্ম বিষয়ে তাহে দেখি নবা কৈলাশ দ্বাৰ পা নামমৰ নন্দী শাস্ত্ৰৰ আগমে হৰ গৌৰা বন্দী যে ৰচে বৈলে মিংগলিণ কহিলে তাহি বিঘ্নৰাজ দে ତହୁଁ ଦୋଷୀ ହୋଇଛି ମୁଁ ମନୁଷ୍ୟ ସ୍ୱରୂପ ପ୍ରଥମ ଜନ୍ମରେ ମୁ ହିଁ ହେଲି କାଳିଦାସ ଦ୍ୱିତୀୟ ଜନ୍ମରେ ମୁ ହିଁ ମହାକାଳଧ୍ୱଂସ ତୃତୀୟ ଜନ୍ମରେ ମୁଁ ସାରଳା ଦାସ କବି ଆଉ ଜନ୍ମେ ମୁହିଁ ମର୍ତ୍ତ୍ୟ ମଣ୍ଡଳୀ ଜନ୍ମିବି ପ୍ରତି ଜନ୍ମେ ପନ୍ଦର ଲକ୍ଷ କଥା ମୁଁ ଭାବିବି ଚାରି ଜନ୍ମେ ଷାଠିଏ ଲକ୍ଷ କଥା ମୁଁ କହିବି ଉକ୍ତ କଥା କହିସାରି ଏମର୍ତ୍ତ୍ୟ ମଣ୍ଡଳ ତେବେ ଯାଇ ହୋଇବି ମୁଁ ଶିବ ଦ୍ୱାର ପାଳ ଆଉଥରେ ମୁଁ ପଢ଼ି ଦେଉଛି কৈলাশ দ্বাৰপা নামমৰ নন্দী শাস্ত্ৰৰ আগমে হৰ গৌৰা বন্দী যে ৰতিৰসতে বৈলে মাতি পিঠা বলিণ কহিলে তাহি বিঘ্নৰাজ দে মতে চাপুঁ দোষী হৈ মনুষ্যসৰূপ প্ৰথম জন্মৰে মুহি হেৰি কািদাস জন্মৰে মুহি মহা কাল তৃতিয় জন্মৰে মু দাস কবি আমে মুহি মত্যমণ্ডলে জন্মিবি প্ৰতীন পদৰ লক্ষ কথা মু ভাবি চাৰি জন্মে ষাঠি লক্ষ কথা মু কহি উ কথা কৈছাৰি এম্যমণ্ডল তেনে যাই হৈবি মোৰ শিৱদ্বাৰ পা ত মাভাৰতৰে কবি নাম তাত নন্দী কিন্তু প্ৰভু গণেশ অভিশাপলৰে জন্ম লাভ কলে প্ৰথম জন্মৰে কািদাস কািদাস দ্বিতীয় জন্মৰে মা কা ধংস তৃতীয় জমৰে হলে ও সাহিত্যৰ আদিকাৰলা দাস পুণি যে আগ গোটেই জন্মে নেবে আমৰে পদৰ লক্ষ লেখাই কথা ভাবিব পদৰ লক্ষ লেখ অৰ্থাৎ চাৰোটি জন্মক মোট ষাঠি লক্ষ কথা ষাঠি লক্ষ কথা কৈ পুনি থাকে দৈকি শিৱপুৰকু যাভাৰতৰ উল্লেখ কৰি କବି ଚଣ୍ଡି ପୁରାଣରେ ମଧ୍ୟ ନିଜର ପୂର୍ବଜନ୍ମ ପ୍ରସଙ୍ଗ ବର୍ଣ୍ଣନା କରିଛନ୍ତି ସେଠାରେ ସାମାନ୍ୟ ପାର୍ଥକ୍ୟ ଥିବା ଯୋଗୁଁ ସେ ନିଜେ ଲେଖିଛନ୍ତି କିନ୍ତୁ ଉଭୟ ଗ୍ରନ୍ଥରେ ତାଙ୍କ ପୂର୍ବଜନ୍ମ ବର୍ଣ୍ଣନାରେ କିଛି ପାର୍ଥକ୍ୟ ରହିଯାଇଛି ପ୍ରଥମେ ଆମେ ଦେଖିଦେବା ଚଣ୍ଡି ପୁରାଣରେ ସେ କ'ଣ କହୁଛନ୍ତି ଚଣ୍ଡି ପୁରାଣରେ ତାଙ୍କ ପୂର୍ବଜନ୍ମ ପ୍ରସଙ୍ଗ ଉପରେ କ'ଣ କହିଛନ୍ତି ତାହା ଦେଖିଦେବା ତାପରେ ଆଗକୁ ବଢ଼ିବା ସେ ଚଣ୍ଡି ପୁରାଣରେ କହୁଛନ୍ତି ପ୍ରଥମ ଜନ୍ମରେ ମୋହିଁ ହେଲି କାଳିଦାସ ସେ ଜନ୍ମରେ ବିଷ୍ଣୁ ଲୀଳା କଲି ମୁଁ ପ୍ରକାଶ কালে সুপ্ৰসন্ন মতে হৈ অংগিৰা বিষ্ণু চৰিত কথনে মতিমৰ হৰা দ্বিতীয় জন্মৰে মাহকা কবি কঞ্জৰি বদনী সুপ্ৰসন্নাক্য দেৱী তৃতীয় জন্মৰে হলি শ্ৰীসাৰলা দাস শ্ৰীবিষ্ণু লীলা মুখে কৰি অভ্যাস প্ৰথমে শ্ৰী ৰামায়ণ দ্বিতীয় ভাৰত তৃতীয়ে লিখন কলি শ্ৰীভাগৱত চণ্ডিপুৰ কবি এইপৰি কুচ্ছা তেবে কৈছে প্ৰথমে কা দাস হেলে মহ কবি হেলে তাৰলা দাস হলে মহাৰত প্ৰসংগ চণ্ডী পুৰাণৰে পূৰ্বজন্ম প্ৰসংগ কৈছে এঠাই সামান্য পাৰ্থক্য ৰ যায় যে বিঘ্নৰাজ অভিশাপ নন্দিৰ আৰ্থ্যমণ্ডল জন্ম লাভ কৰিলে কিন্তু চণ্ডী পুৰাণৰে কৈছিল ব্ৰহ্ম পুত্ৰ মনু ৰুষি ঠাই চণ্ডী পুৰাণৰে কৈছিল যে ব্ৰহ্মাং পুত্ৰ মনুৰুষি ঠাই বিষ্ণু অভিশাপ মর্মমণ্ডলের মনীষ রূপে জন্ম লাভ কলে এবং কালীদাস মহাকাড় এবং তাপরে সারা দাস হলে মানে সামান্য পার্থক্য রই যাই তে এভি পার্থক্য কেকি রইচি এপে কুয না গ্রন্থ যেহেতু বহু প্রাচীন তো মুদ্রণকার মানুষ কিছু ভুল হয়ে থাইপরে কেউটি ভুল রয়েছে কে এমি অসমান রয়েছে তাহা কোহেব না আহ এই জাতি স্মরত বিষয় কু মহান সমালোচক পণ্ডিত সূর্য নারায়ণ দাস তাঁর ওড়িয়া সাথ্য ইতিহাস গ্রন্থে খুব সুন্দরভাবে আলোচনা করেছেন তাহা আপনার পড়িপারে তাপরে সারলা দাস কবিত্ব লাভকুই অনেক কিম্বদন্তী প্রচলিত মানে সে কিম্বদন্তী রয়েছে কিভাবে ভাবে সারলা দাস কবিত্ব লাভ করে তো গোটে কিম্বদন্তী মুঠ করু তাহা আপন মানে ধ্যান শুণতু ଝଙ୍କଡ଼ ପ୍ରଗନାସ୍ତ ମହାମାୟା ସାରଳା ଦେବୀଙ୍କ ପୀଠ ନିକଟରେ କୌଣସି ଏକ ସୁଦ୍ରର ବସତି ଥିଲା ତାଙ୍କର ଅନେକଗୁଡ଼ିଏ ସନ୍ତାନ ଥିଲେ ପିତା ପୁତ୍ରମାନଙ୍କ ସମ୍ମୁଖରେ ମହାଭାରତ ବିଷୟରେ ଗଳ୍ପ କହନ୍ତି ସମୟ ସମୟରେ ପୁତ୍ରମାନଙ୍କୁ ବର୍ଣ୍ଣିତ ବିଷୟ ମନେ ଅଛି କି ନାହିଁ ପଚାରନ୍ତେ ସମସ୍ତେ କିଛି କିଛି କହନ୍ତି କିନ୍ତୁ ସିଦ୍ଧେଶ୍ୱର ନାମଧେୟ କନିଷ୍ଠ ପୁତ୍ର କିଛି କହିପାରନ୍ତି ନାହିଁ ତେଣୁ ପିତା ତାହାଙ୍କୁ ନାନା କୋଟୁ ଭାଷଣ କରନ୍ତି এই হেতু সিদ্ধেশ্বৰ ক্ষুভিত হৈ জগদম্বা চাৰলা দেৱী নিকটৰে অধিয়া পঢ়িলে কিছুদিনপৰা দেৱী প্ৰসন্ন হৈ বৰ যাচন্তে সিদ্ধেশ্বৰ প্ৰাৰ্থনা কলে মই মহাভাৰত ৰচনা কৰি পাৰিবি এই বৰ মতে প্ৰদান কৰাৰ দেৱী সন্তুষ্ট হৈ আজ্ঞা দে তু খেদা লেখন ঘেনী কল্পবট মূলৰে বছ যা উপ শুভিব লেখ ସିଦ୍ଧେଶ୍ୱର ତଦନୁସାରେ କଳ୍ପବଟ ମୂଳରେ ବସିଲେ ଏବଂ ଯାହା ଶୁଭୁଥାଏ ତାହା ଲେଖୁଥାନ୍ତି ଏହା ମହାଭାରତ ଅଟେ ସିଦ୍ଧେଶ୍ୱର ସ୍ୱୟଂ ସାରଳା ଦେବୀଙ୍କର ଦାସ ନାମ ଧାରଣ କଲେ ତେଣୁ ତାଙ୍କ ନାମ ସାରଳା ଦାସ ବୋଲି ଲୋକରେ ପ୍ରଚାରିତ ହେଲା ଏହା ହେଉଛି ଏକ କିମ୍ବଦନ୍ତୀ ଏହିଭଳି ଆହୁରି କିଛି କିମ୍ବଦନ୍ତୀ ରହିଛି ସବୁ ତ ଏବେ ପଢେଇ ହେବ ନାହିଁ ନହେଲେ ଆପଣ ମଧ୍ୟ ଅନେକ ମାନେ ଓଡ଼ିଆ ସାହିତ୍ୟର ଇତିହାସ କିମ୍ବା ଅନ୍ୟ ସମାଲୋଚନା ବହିରେ ଏହି କିମ୍ବଦନ୍ତୀ ଗୁଡ଼ିକ ପାଇପାରିବେ ত আদিকবি সাৰ দাস জীৱনীৰু আজি এতিকিহি কয়ি আপোনাৰ অনুৰোধ কৰি ওড়িয়াহিত্য সংস্কৃতি পৰম্পৰা ইত্যাদি কু যদি ভাল পাওঁ তে মহানাতৃভাষা চেনেল সবসক্ৰাইব কৰমিত ভাৱে দেখন্তু এখন খান্টি ওড়িয় খান্তি পণৰ চেনেল এঠাৰে আপা বিষয়ে সাহিত্য সংস্কৃতি বিষয়ে ইতিহাস বিষয় ভিডিঅ' পাইপাৰিব আমাৰ এই যে নহপুৰুষ জীৱনী উপটিৰ ৰত্ন কাৰ্যক্ৰম নিমিতভাৱে দেখন্ত আমি প্ৰাগৰে জনে জনেপুৰুষ জীৱনী বিষয় নেকি আচিব আজিৰ ভিডিঅ' এতিয়াৰে সমাপ্ত ধন্যবাদ